안녕하세요. 태안대성부동산입니다. 오늘도 저희 채널을 시청해주셔서 감사합니다. 오늘의 매물, 바다 도보 가능하고 바다 가까운 신축 전원주택입니다. 안흥항, 신진도항, 연포해수욕장 가는길 인근에 위치하고 있어서 귀촌하기도 좋고 세컨하우스로 사용하기 좋은 신축 전원주택입니다. 바로 매매가와 내용이 공개됩니다. 채널 고정하세요. 좋아요와 구독하기 한 번씩 꼭꼭 눌러주세요. 좋아요와 구독하기는 사랑입니다. 바다 도보 가능한 귀촌하기 좋은 신축 전원주택은 충남 태안군 근흥면 용신리에 위치하고 있으며 토지는 286평이며 준공전입니다. 준공 후 대지로 변경됩니다. 건평은 약 30평이 되겠습니다. 향은 거실 기준 동남향이며 구조는 목조주택입니다. 음용수는 상수도, 난방은 LPG 보일러가 되겠습니다. 방 3개, 욕실 2개, 주방 및 거실이 있고 다용도실 1개가 있는 신축 전원주택입니다. 주방 및 거실, 각 방에는 천장형 에어컨이 시공되어 있고 거실에는 실링팬도 시공해 놓았습니다. 내부는 깔끔하고 심플한 인테리어로 모두에게 조화로운 전원주택입니다. 외벽은 스타쿠 마감, 지붕은 기와 마감입니다. 바다 도보 가능합니다. 면소재지와 가까워 편리생활권입니다. 안흥항, 신진도항, 연포해수욕장, 대형 골프장 가는길 인근에 위치한 바다 도보 신축 전원주택의 매매가는 총 3억 5천만 원이 되겠습니다. 태안시내 약 15분, 수도권은 차량으로 약 2시간 거리입니다. 2차선 도로에 인접해 있고 포장도로에 접해 있는 바다도보 신축 전원주택입니다. 태안대성부동산으로 빠른 문의, 빠른 연락 주세요. 내용 설명은 여기까지 말씀드리도록 하겠습니다. 영상은 계속 이어집니다. 시청해주셔서 감사합니다. 마지막으로 좋아요와 구독하기 한 번씩 꼭꼭 눌러주세요. 좋아요와 구독하기는 사랑입니다.